자, 야, 승윤이 봅니다. 파크 골프 첫 스윙. 그래, 자. 처음 해봐요. 자, 자연인, 가자. 가자. 아이고 좋다. 아이고 좋다. 오케이. 누구한테? 소리 봐라. 아니 얘는 그 장작 패는 폼인데. 와. 연습 스윙. 와우. 나갔어. 와우. 아예 나갔는데? 야, 구장 밖으로 나갔다. 아니, 저 공 어떻게 해? 일로 나갔는데? 와우. 나갔어. 아예 나갔는데? 야, 구장 밖으로 나갔다. 야, 물수제비 뜬다 지금 공. 이게 아무리 좀 쉬워 보여도 정확하게 헤드레스 어렵다. 저기 헤드업을 하면은 정확하게 어드레스 자세를 유지해야 돼요. 그래도 좀 감이 있을 거예요. 예. 근데 이 친구도 골프를 안 치는 친구라. 과연 와. 근데 제 공. 잘 쳤다. 과연 그렇지, 성타가. 그렇지, 잘 쳤다. 맞고 나왔어. 오케이, 맞고 나왔어요. 다시. 탁. 형을 위해서 탁. 오케이. 자, 아나운서, 우리 저 4번. 4번. 네, 4번. 4번 가보겠습니다, 여러분. 잘했어요. 나쁘지 않아. 근데 왜 다 오른쪽으로? 자, 오늘 다 쳤나요? 우리 윤석이 남았죠? 저 쳐야죠. 자, 윤석이. 예. 연석이. 윤석 약간 왼쪽 봐. 알겠습니다, 형님. 자꾸 밀리니까 왼쪽 봐. 윤석이가 지난번에 쳤는데 잘하더라고요. 그거 너무 왼쪽인데? 그거는. 너무 왼쪽인데? 그거는. 그냥 오비인데요. 너무 왼쪽이야, 너무 왼쪽. 그냥 오비인데요. 왜 저기 표지판 맞추려는 거 아니야? 네. 자, 와, 진짜 잘하네. 이래서 어르신들도 즐기는 거야. 이래서. 제일 멀리 갔어. 제일 멀리 갔어. 이래서 어르신들도 즐기는 거야. 제일 멀리